มื้อนี้มาเบิ่งกับแกล้มขี้เมา ว้าย แมคโครเขามีของดีมาเสิร์ฟอีกแล้ว นี่เหรอช่องบ้านลุงนกเล็กจะพา มันเป็นกับแกล้มชั้นดีเด้ สำหรับคนขี้คร้าน ขี้เกียจ ขี้คร้าน มื้อนี้ก็ได้กับข้าวหลายอย่างมาต้อน มาวางลงมงเหล้าให้ซุมเจ้าเด้อ เอ้า มื้อนี้ก็มีหลายเมนูอยู่จ้ะ ยืนเฮ็ดกับข้าว ซุมเจ้าเคยเป็นบ่ เฮ็ดกับข้าวหลายอย่าง เฮ็ด เฮ็ด เพราะบัดนี้เวลาสิกินบ่กินบ่ลงเด้ บัดมันเมื่อย ล่าสุดแมคโครเพิ่นเอากุ้งเครฟิชจากจีนพู้นเด้มาลงให้นะ เอ้ย มีสองแบบเด้อ แบบหม่าล่ากับแบบผัดกระเทียม พอดีข่อยบ่ถืกเส้นกับหม่าล่า ข่อยก็เลยเอาผัดกระเทียมมาพี่น้อง นัวคักเด้อ บ่ต้องเฮ็ดหยังหลายจ้ะ แกะกล่องออกมาเทลงกระทะ ก็ได้สแต็กแดกห่าโลด โตใหญ่คัก แพ็คหนึ่งก็ประมาณ 129 บาท ก็ดีกว่าซุมเจ้าบินไปกินอยู่จีนพู้น ลางเทื่อก็บ่ถืกปากเนาะ สำหรับข่อย ข่อยว่ามันนัวเด้ กำลังดี ผู้ใดสิไปกินกับน้ำจิ้มซีฟู้ด หรือกินกับแจ่ว หรือกินกับผัวกับเมียกับไผก็ได้ค่ะ แล้วแต่สะดวก ดูดเนื้อมันออกมา โอ้ เด้งๆ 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 แฮงว่าตรงหัวมันเด้อ มันคักมันแน่อีหลี บอกได้คำเดียวว่าแฮงกินแฮงหยุดบ่ได้พี่น้อง ให้ซุมเจ้าที่เบิ่งอยู่ตอนนี้นะ นึกภาพตามเนาะ ข่อยสิบอกว่ารสชาติมันเป็นจั่งใด มันหอมกระเทียม แล้วมันก็นัวเลย แล้วบัดนี้เขาเฮ็ดมานี่ก็คือมันเข้าไปฮอดเนื้อกุ้งพู้นเด้ แต่ถ้าว่าผู้ใดอยากได้แคลเซียมหลายๆ นะ ข่อยก็แนะนำให้กินเปลือกไปนำเด้อ เปลือกมันกินได้เพราะมันกรอบ เบิ่งซดน้ำโกกๆ ถ้าซุมเจ้าย้านว่ามันบ่มีเนื้อ นี่เบิ่งเนื้อเด้งๆ เลย อันนี้สูตรผัดกระเทียมพี่น้อง ข่อยเป็นคนบ่กินเผ็ด แต่ซุมเจ้าผู้ใดอยากกินแบบตอดลิ้นเผ็ดๆ ตอดลิ้นหน่อยนึงน่ะ ไปเอาหม่าล่ามา มีสองรส ก็สิบอกว่าแนะนำเด้อ สำหรับแม่บ้านที่ขี้คร้านเฮ็ดกับแกล้มกับข้าวให้ผัวน่ะ อยากให้ผัวลองกินอิหยังใหม่ๆ ก็ไปลองเบิ่ง ไปตำเอาอยู่แมคโครพู้น อันนี้ก็ตำปูค่ะ ตำปูนา โอ้ เว้าไปน้ำลายแตก เบิ่งมันปูน่ะเหลืองอ้อยลอยอยู่ มาเด้อพี่น้องกินข้าวนำกัน นี่ก็ตำปูนาค่ะพี่น้อง ใส่ขนมจีนเนาะ แล้วก็ผักก้านจอง ตำออกเปรี้ยวๆ แน่นอน น้ำปูมันมีความเค็มอยู่แล้ว อย่าสู้ไปใส่ปลาแดกปลาร้าหลาย กว่าสิมานั่งกินให้ซุมเจ้าเห็นนี่ ข่อยนั่งเซาเมื่อยอยู่เกือบครึ่งชั่วโมงพี่น้อง เบียร์ก็กินบ่ลง เมื่อยหลาย ปวดขา ยืนเฮ็ดกับข้าวตั้งสี่ห้าอย่างพู้น มื้อนี้ก็พอส่ำนี้เนาะ บ๊ายบายค่ะ